కస్టమర్ ల్యాప్టాప్ కీబోర్డ్ ప్రాబ్లం వచ్చింది. 2-3 కీస్ పనిచేయడం లేదు. నేను కొత్త కీబోర్డ్తో కస్టమర్ ఇంటికి వెళ్ళి కస్టమర్ దగ్గరే కీబోర్డ్ రిప్లేస్ చేశాను. ల్యాప్టాప్ కింద 2 మెయిన్ స్క్రూస్ ఉంటాయి కీబోర్డ్ హోల్డ్ చేసేవి. ఆ స్క్రూస్ ఓపెన్ చేసుకుంటే పైన కీబోర్డ్ వచ్చేస్తుంది. ఈ పర్టికులర్ మోడల్లో కీబోర్డ్ రిప్లేస్మెంట్ చాలా ఈజీ. కీబోర్డ్ రిప్లేస్ చేసిన తర్వాత ఆల్ కీస్ వర్కింగ్ ఫైన్. కీబోర్డ్ టెస్టర్లో చెక్ చేశాను. అలాగే కస్టమర్ కూడా సాటిస్ఫైడ్. మీకు కూడా ఇలాగా హోమ్ సర్వీస్ కావాలి అనుకుంటే కాల్ లేదా వాట్సాప్ చేయండి. ఆల్ ఓవర్ హైదరాబాద్ సర్వీస్ అవైలబుల్ ఉంది.